자, 여러분과 함께하는 뉴스파이터 이제 다음 얘기로 넘어가 보겠습니다. 글쎄요, 이거 뭐 적절한 비유가 아닐 수도 있습니다만 예전에 그 구두쇠 자린고비 얘기를 들으면 천장에다가 굴비 걸어놓고 그냥 밥 한 번 먹고 굴비 쳐다보고 그랬다 그러잖아요. 아무 소용이 없잖아요. 그런데요, 이런 일이 현대판에도 지금 벌어지고 있습니다. 홍순빈 아나운서. 네, 정말 바로 이런 일이 현대에 벌어지고 있습니다. 네. 보통 날씨가 더워지면 이 에어컨 커버를 벗기고 먼지를 닦고 네. 에어컨을 재설치할 준비를 하는데요. 네. 한 아파트 단지 일부 주민은 오히려 에어컨을 꽁꽁 싸매기에 바빴다고 지금 합니다. 저게 뭐예요? 그렇습니다. 이게 경비실에 설치된 에어컨인데 이 아파트 세상에. 주민 일부가 네. 경비원들이 에어컨을 사용하지 못하도록 꽁꽁 싸매놓은 겁니다. 아, 에어컨을 덮개로 덮어놓은 거예요, 지금. 그렇습니다. 게다가 아이고. 실제로 사용했을 때 전력 표시가 나오도록 네. 이 전력 계량기까지 밑에 이렇게 설치를 해놨다고 하네요. 아, 지금 이게 에어컨 바로 앞에 달아놓은 이 계량기. 네. 그러니까 저거 틀면, 전에 검은 봉조를 지금 씌워놨다고 하는데, 네. 에어컨 틀면 저 계량기가 와바바박 돌아갈 거 아니에요, 또. 그렇습니다. 그러면 이제 얼만큼 썼던가 또 알 거 아닙니까? 네, 그러니까 저 에어컨 쓰란 얘기예요, 말란 얘기예요? 그러니까요. 여름이 되면 경비원 아저씨들도 굉장히 더울 텐데 네. 그거를 이제 그 관리비가 많이 나온다는 이유로 네. 아파트 주민 일부가 네. 철저히 막아놓은 거죠. 아하. 근데 이 에어컨은요, 보통 경비실에 에어컨이 잘 설치가 안 되잖아요. 네. 어떻게 저게 설치가 된 거예요? 네, 그렇습니다. 이 아파트가 이제 전체적으로 도색 작업을 진행을 했다고 합니다. 뭐 이제 페인트 칠라 이런 건가 봐요. 그렇죠. 네. 그런데 이제 도색 작업 대표가 네. 아파트 12개의 이 경비실에 에어컨을 초소동에. 설치를 해놓은 거죠. 아, 그래서 그러니까 에어컨이 어떻게 보면 무료로 마련됐음에도 불구하고 네. 주민들의 반발로 경비원들은 이 에어컨을 사용하지 못하게 된 겁니다. 아니 그러면 그 도색업체에서는 김성수 평론가님, 예. 도색업체에서는 이 한여름에 아직 뭐 한여름 절대 아직은 안 됐습니다. 본격적인 여름은 안 됐습니다만 지금 여름에 지금 무더위가 막 일찍 찾아왔잖아요. 그래서 이 더울 때 이 경비 아저씨 어르신들이 얼마나 고생하실까 걱정이 돼서 아마 12개 초소동에 저렇게 에어컨을 설치해 줬나 봐요. 그런데 저거 누가 저렇게 덮개를 씌워 놓은 거예요, 그러면? 검은 비닐봉지를. 아, 이걸 특정을 해도 될지 모르겠습니다만 아파트 입주자 대표가 동대표들이요? 예, 동대표들이 지시를 한 사항이라고 합니다. 세상에. 근데, 이 지금 보면은 네. 그 전체 도색 작업을 한 것의 돈이 관리비에서 나갔을 거 아니에요. 네. 근데 관리비에서 나갔는데 그 선물이 경비원들한테 갔다라는 생각을 하고 있는 것 같아요. 아. 그런 상태니까 우리들의 허락 없이 네. 경비원들에게 이렇게 혜택을 주면서 네. 그래서 그 비용을 우리들이 내야 된다라는 식의 생각을 했던 것 같습니다. 네. 그래서 그걸 갖다 막아놓은 거죠. 더군다나 이렇게 아. 검정 비닐로 쌓아놓고 계량기까지 설치했음에도 불구하고 검정 비닐까지 쌓아놓는다는 것은 네. 이거는 완전히 사용을 하지 말라고 하는 엄포를 한 것인데 네. 이건 사실 갑질이라고 봐야 되고요. 그리고 네. 이런 갑질 때문에 경비원 하시는 분들이 네. 굉장히 고통을 당하고 있는데 심지어는 이 사실을 알리려고 지금 이제 그 글을 올린 사람이 있을 거 아닙니까? 네. 근데 그 분이 사진을 찍고 하니까 절대로 하지 마라. 우리가 나중에 네. 피해를 입는다. 이렇게 하소연을 할 정도였다니. 경비 어르신들이, 예, 아. 그러니까 그 동대표의 어떤 평소에 네. 어떤 행동들이 어땠는지를 갖다 우리가 좀 추정해 볼 수가 있는 것이죠. 아니 그러면 사실은 이 경비실이라고 하는 곳이 네. 되게 여러분들 다 아시겠지만 천장이라든가 단열이라든가 이런 것들이 제대로 안 돼 있어서 그렇죠. 네. 여름에는 정말 그야말로 뙤약볕에 찜통이에요. 노출이 되는 곳입니다. 네. 거기에 있을 수가 없는 네. 상황이에요. 그래서 에어컨을 달아드린 건 인간적인 도리라고 생각을 하는데 네. 그런데 그걸 자기가 단 것도 아니고 네. 다른 사람들이 이렇게 혜택을 봤으니까 선물로 네. 달아준 것을 쓰질 못하게 했다는 사실은 네. 굉장히 비인간적인 처사라고 봅니다. 이게요. 요거 하나 먼저 네. 듣고 갈게요. 그래서 저희가 너무 기가 차잖아요. 그 아파트 동대표들이 이런 행동을 했다는 게 그래서 저희 뉴스파이터 제작진이 애초에 이 분통이 터져서 이 글을 애초에 올리신 그래서 이 상황을 알려주신 분과 저희 제작진이 직접 통화를 해봤습니다. 이 얘기 들어보시고 이어가 보도록 하겠습니다. 택배 찾으러 갔는데 건물 비닐봉지에 씌워져 있고 계량기가 달려있는 거예요. 그래서 에어컨이 가동되면 계량기가 도는 거죠. 얼마를 썼는지 체크를 하겠다는 거예요. 네. 그래서 이제 이분은 이건 분명 인권 침해라는 생각이 드는 거예요. 예, 그리고 사실 경비 아저씨들이 그걸 틀고 앉아있을 시간도 없고 네. 그리고 저희 경비 아저씨들은 TV도 없어요. 경비실에. 네. 네,
그래서 일밖에 안 하시는 분들인데 해봐야 얼마나 든다고 이렇게 하느냐. 저희 동 경비 아저씨는 하지 말라고 우리한테 피해 간다고 우리한테 뭐라 그러고 또 그런다고 하지 말라고 했는데 이거는 그냥 넘어가면 안 될 문제인 것 같았죠. 김복준 의원님 네. 어떻게 봐야 될까요? 이게요, 아파트 전체를 도색 작업을 하면요, 밑으로 땅에 그 흘러내리는 거 등등 해가지고 경비할 시대에 아마 이 일 다 잡일 그렇죠. 다 해야 될 겁니다. 네. 뒤치다까리. 그러다 보니까 도색업체 그 대표되는 사람이 자신의 이득금에서 일부를 이 경비하시는 분들한테 고맙다고 또 혹 이런 어떤 격려 차원에서 주민들이 달아주지 않은 에어컨을 네. 내가 보니까 달아준 것 같아요. 12개를. 그러면 네. 그분은 정말 양심적인 도색업체의 사장이에요. 네. 근데 잘 아시겠지만 거의 경비실이 컨테이너 박스 형태의 네. 어떤 그 열악한 시설이다 보니까 네. 정말 아까 김성수 평론가님 말씀하셨지만 네. 엄청나게 덥습니다. 네. 여름에. 또 겨울에 춥고요. 그렇죠. 네. 그래서 그걸 달아줬는데 네. 이제 아마 그 아파트 입주자 아마 저는 그 사람 혼자라고 생각해요. 전체 네. 주민들은 절대 아니라고 생각합니다. 네. 그 사람 생각은 그 이득금을 줄 거면 경비한테 주지 말고 우리 쪽에 어떤 이득을 그렇죠. 주지 네. 이런 그 어떤 억하심정이 있었던 것 같아요. 네. 그래서 달아놓은 에어컨에 사용하지 못하도록 하고 네. 그리고 그 옆에 계량기를 부착했는데 네. 계량기 왜 부착했겠어요? 혹시라도 당신이 사용하면 돌아간 마치 전기세 부과하겠다는 뜻이에요. 돈은 당신의 시오 그런 의미로. 네가 내라 그런 의미 아니겠습니까? 네. 그렇게 해놓은 건데요. 정말 이걸 보면서 네. 한순간 참 이 세상 사는 게 참 비정하고 무섭다. 네. 이런 생각 다시 한번 느끼게 되고요. 네. 제가 늘 말씀드리지만요. 대한민국 우리나라 잘 살게 된 게 불과 얼마 안 됩니다. 한강에 기적 운운하고 뭐 하지만 우리나라가 잘 먹고 잘 입고 지금 이렇게 사는 거 얼마 안 됐어요. 지금 결과물 누가 가져온 겁니까? 지금 힘들고 어렵게 사는 저 나이 드신 분들의 그 피와 땀으로 희생으로 이 나라 이만큼 온 거예요. 네. 그리고 다 부모 있잖아요. 네. 예? 이거 이렇게 해서는 우리 저 하늘에서 뚝 떨어진 거 아니잖아요. 네. 이 저 나이 드신 분들 네. 부모님 같이 생각하고 정말 이러시면 안 됩니다. 반성 백- 많이 하셔야 됩니다. 백 변호사님. 네. 앞서 이제 저희 제작진과 통화했던 애초에 처음 글을 올리신 분 얘기를 들어보니까요. 이랬대요. 제가 알려드릴게요. 해당 동, 본인이 사는 그 아파트 동이나 아파트 내 헬스장에 운동하는 분들한테 물어봤대요. 이런 사실을 알고 있냐? 그랬더니 대부분, 그런 일이 있었어? 그러더니, 이건 말도 안 돼. 그러면서 어떤 어르신이 그랬대요. 젊은 사람이 이거 좀 어떻게 좀 힘 좀 써봐. 그랬대요. 그러면서 응원도 좀 이거 좀 잘 해결되게 한번 해봐. 응원도 해주셨다는데, 그랬는데, 앞서 김성수 평론가님 말씀하셨지만, 해당 경비원 어르신은요, 제발요, 이거 알리지 말아주세요. 이거 곤란하게 되면 어떻게 잘릴 수도 있으면 이렇게 얘기를 했대요. 사실 경비분들의 목숨이 파리 목숨이잖아요. 주민들하고 불화가 생겨나 마찰이 생기면 거의 옷 벗어야 됩니다. 근데 지금 이 상황에서 이게 언론 보도에 나갔다가 혹여라도 이 동대표, 이 입주자 대표에서 뭔가 압박을 해가지고 그럼 내가 지금 일을 잃을 수도 있는 상황인데 내가 더워도 참으면 되지라고 생각하신 게 아닌가. 아까 김복준 교수님 말씀하셨지만 네. 지금 제가 이 아파트가 어딘지는 정확하게 모르겠습니다만 이 아파트의 경비실이 우리가 통상 아파트 입구에 있는 경비실이 아니라 초소 형태인 것 같아요. 초소 형태면 한 2배 더 덥습니다. 그러면 지금도 그 안에 에어컨 안 키면 40도까지 가요. 세상에. 저 40도에 지금 나이 드신 경비 아저씨들이 에어컨을 키는 거 관리비 많이 나온다는 이유로 에어컨을 못 키고 저렇게 감싸놨다라는 거는 저거는 정말 엄청난 갑질입니다. 네. 그러니까 제가 그 내용을 이렇게 쭉 보다 보니까 네. 저는 그래서 저 동대표 한두 번 빼고는 다 에어컨 쓰는 걸 찬성할 줄 알았는데 그러니까요. 통상적으로 입주자 대표에서 이거 주민투표에 붙이면 7대3 나온대요. 70%는 찬성, 네. 30%는 반대. 어허. 그러니까 반대하는 30%는 관리비 올라가잖아. 아하. 여름에 에어컨 틀면 사실 그 누진세에서 네. 많이 올라가잖아요. 네네. 그거를 왜 우리가 내? 라고 생각하면서 경비실 에어컨 설치를 반대한다고 해서 아하. 네. 우스갯소리로 경비실 전체 에어컨 설치하는 게 우리 그 국회에서 이제 우리 국민투표에서 국회 통해 거쳐야 되는 그 개헌만큼 어렵다는 얘기가 나오는 그러니까요. 것도 네. 일부 주민들의 그런 이기주의 때문에 그런데 네. 그냥 집에서요. 지금 이 경비원들의 에어컨 설치하고 트는 걸 반대하시는 분들 집에서
한여름에 네. 한 3일만 에어컨 안 그러니까 켜고 난리 한번 날 거예요. 한번 살아보세요. 네. 사실 수 있는지. 그러니까요. 그러니까 나도 저 사람도 똑같은 더위를 느낀다라는 거 네. 한 번쯤은 생각해야 네. 그게 바로 공감 능력 아니겠습니까? 앞서 이 상황을 제보해 주신 말을 유추해 보면요. 주민분들이 대부분 모른다 그랬잖아요. 그 말은 결국 동대표들이요. 독단적으로 이걸 결정했을 가능성이 커 보인다는 거예요. 물론 제가 단정할 수는 없습니다만 지금 정황상 동대표들이 자신의 동대표 위치를 이용해서 악용해서 독단적으로 결정했을 가능성을 배제할 수 없는데 이 글을 올리신 분이요. 그래서 항의를 했대요. 그 이후에 어떻게 됐는지 한번 들어보시고 김성수 평론가님께 제가 질문 드려보도록 하겠습니다. 이것도 갑질이에요. 동대표가 되면 동을 자주유지할 수 있고 제가 뭐라도 됐냐 그렇게 하고 심지어 경비 아저씨를 지금 말고 전 동대표는 자기 아버지 뭐 산소 이장하는 데까지 데려가서 일을 시켰었어요. 그러니까 이게 인식이 내려오면서 경비 아저씨를 하대하고 하인 다루듯이 하고 이렇게 하는 인식 자체가 문제인 것 같아요. 저렇게 그 글을 올리신 분이 항의했더니요. 해당 그 초소동에 그 검은 비닐 씌워놨던 게 지금은 없어졌대요. 이건 뭘 뜻하는 거예요? 이게 언론에 나가는 게 아차 싶은 거 아니에요, 이제? 예, 그렇죠. 실제로 바로 지금 검은 비닐 드러낸 모습이면. 네. 예, 그렇습니다. 이게 검은 비닐을 싸고 계량기를 달았다라고 하는 것의 심리 상태는 검은 비닐은 봉인이지만 실질적인 효과가 별로 없잖아요. 뗐다 붙였다 할 수 있으니까. 계량기를 달아서 그것을 체크하겠다는 거예요. 그렇죠. 절대로 쓰지 못하게 만들겠다는 그런 심리인데 검은 비닐 하나를 없앴다라고 하는 것은 그러니까 외부로 보이기에 흉해 보이고 지적을 받을 수 있는 것처럼 하나 정도를 그냥 네. 눈 가리고 아웅했다는 거예요. 저 네. 계량기는 여전히 달려있지 않습니까? 그러니까 그 심리 상태는 계속적으로 지속이 된다는 건데 네. 사람들이 왜 이렇게 자기보다 약하다는 사람을 할 때 가혹할까요? 그것은 그러니까요. 자기가 네. 또 가혹하게 당해봤기 때문입니다. 아. 실제로는 자기가 어느 순간 을이었을 때 당한 서름들을 네. 자기가 갑이었을 때 그거를 행사하려고 합니다. 그래서 우리 사회가 이 갑을 관계가 굉장히 심각하게 지금 왜곡되어 있다. 이 문화 네. 자체는 빨리 사라져야 될 문화지만 네. 이 사라져야 될 문화들이 구석구석에 총체적으로 박혀있기 때문에 네. 나타나는 거지 이분이 결코 이렇게 을로서의 서름을 당해보지 않았다면 또 동대표의 입장도 이렇게까지 갑질을 하지 않았을 거라고 봅니다. 그런 네. 측면에서 모두가 함께 네. 이 문제는 심각하게 좀 토론해 봐야 될 상황입니다. 네. 지금 저 에어컨을 단 곳이 애초에 12개 초소라 했으니까 아마 이 아파트 단지가 아마 대규모 단지인 것 같아요. 물론 동대표가 모든 동대표가 다 이렇게 하자고 찬성하지는 않았을 거예요. 근데 아마 일부 강성 동대표가 주도했을 가능성이 제일 커 보이는데 뉴스파이트 통해서 이거 보셨으면요. 지금이라도 마음을 좀 크게 쓰십시오. 여러분도 한번 더울 때 한번 생각해 보세요. 작년인가요? 재작년인가요? 찜통 더위, 최고의 더위 때 한번 생각해 보세요. 그분들 그러면 지금 부채 하나에 의존해서 이 여름을 버티란 말입니까? 그건 너무하잖아요. 한번 마음을 크게 한번 써 보시기 바랍니다. 이거 저희가 뉴스파이터가 꼭 계속 추적해서 어떻게 일이 해결되고 있는지 저희가 꼭 들여다 보도록 아니, 하겠습니다. 근데 요 말씀을 꼭 네, 드리고 짧게 해주시죠. 싶은데 네네. 실제 비용이 얼마나 드는지 춘천의 한 아파트에서 알아봤다고 네네. 해요. 설치하는데 한 가구당 대략 한 4,500원 정도. 그리고 네. 실제로 한 달에 전기요금 한 가구당 들어가는 돈, 추가되는 돈 250원 정도였다고 합니다. 네. 커피값 그래요. 하나 정도 아끼면요. 충분히 그러네요. 달아드리고 운용할 수 있습니다. 그러네요. 정말 좋은 지적을 또 해주셨습니다. 좋은 해결 기대를 해보겠습니다. 이게 에어컨 바로 앞에 달아놓은 이 계량기. 네. 그러니까 저거 틀면, 전에 검은 봉조를 지금 씌워놨다고 하는데, 네. 에어컨 틀면 저 계량기가 와바바박 돌아갈 거 아니에요, 또. 그렇습니다. 그러면 이제 얼만큼 썼던가 또 알 거 아닙니까? 네, 그러니까 저 에어컨 쓰란 얘기예요, 말란 얘기예요? 그러니까요. 여름이 되면 경비원 아저씨들도 굉장히 더울 텐데 네. 그거를 이제 그 관리비가 많이 나온다는 이유로 네. 아파트 주민 일부가 네. 철저히 막아놓은 거죠. 아하. 근데 이 에어컨은요, 보통 경비실에 에어컨이 잘 설치가 안 되잖아요. 네. 어떻게 저게 설치가 된 거예요? 네, 그렇습니다. 이 아파트가 이제 전체적으로 도색 작업을 진행을 했다고 합니다. 뭐 이제 페인트 칠라 이런 건가 봐요. 그렇죠. 네. 그런데 이제 도색 작업 대표가 네. 아파트 12개의 이 경비실에 초소동, 에어컨을 설치를 해놓은 거죠. 아, 그래서 그러니까 에어컨이 어떻게 보면 무료로 마련됐음에도 불구하고 네. 주민들의 반발로 경비원들은 이 에어컨을 사용하지 못하게 된 겁니다. 아니 그러면
그 도색업체에서는 김성수 평론가님, 예. 도색업체에서는 이 한여름에 아직 뭐 한여름 사실 갑질이라고 봐야 되고요. 그리고 네. 이런 갑질 때문에 경비원 하시는 분들이 네. 굉장히 고통을 당하고 있는데 심지어는 이 사실을 알리려고 지금 이제 그 글을 올린 사람이 있을 거 아닙니까? 네. 근데 그 분이 사진을 찍고 하니까 절대로 하지 마라. 우리가 나중에 네. 피해를 입는다. 이렇게 하소연을 할 정도였다니. 경비 어르신들이, 그러니까 동 대표의 어떤 평소에 네. 어떤 행동들이 어땠는지를 갖다 우리가 좀 추정해 볼 수가 있는 것이죠. 아니 그러면 사실은 이 경비실이라고 네네. 하는 곳이 네. 그 대개 여러분들 다 아시겠지만 천장이라든가 단연이라든가 이런 것들이 제대로 안 돼 있어서 그렇죠. 네. 여름에는 정말 그야말로 뙤약볕에 찜통이에요. 노출이 되는 곳입니다. 네. 거기에 있을 수가 없는 네. 상황이에요. 그래서 에어컨을 달아드린 건 인간적인 도리라고 생각을 하는데 네. 그런데 그걸 자기가 단 것도 아니고 네. 다른 사람들이 이렇게 혜택을 봤으니까 선물로 네. 달아준 것을 쓰질 못하게 했다는 사실은 네. 굉장히 비인간적인 처사라고 봅니다. 이게요. 요거 하나 먼저 네. 듣고 갈게요. 그래서 저희가 너무 기가 차잖아요. 그 아파트 동대표들이 절대 아직은 안 됐습니다. 본격적인 여름은 안 됐습니다만 지금 여름에 지금 무더위가 막 일찍 찾아왔잖아요. 그래서 이 더울 때 이 경비 아저씨 어르신들이 얼마나 고생하실까 걱정이 돼서 아마 12개 초소동에 저렇게 에어컨을 설치해 줬나 봐요. 그런데 저거 누가 저렇게 덮개를 씌워 놓은 거예요, 그러면? 검은 비닐봉지를. 이걸 특정을 해도 될지 모르겠습니다만 아파트 입주자 대표가 동대표들이요? 동대표들이 지시를 한 사항이라고 합니다. 세상에. 근데, 이 지금 보면은 네. 그 전체 도색 작업을 한 것의 돈이 관리비에서 나갔을 거 아니에요. 네. 근데 관리비에서 나갔는데 그 선물이 경비원들한테 갔다라는 생각을 하고 있는 것 같아요. 그런 상태니까 우리들의 허락 없이 네. 경비원들에게 이렇게 혜택을 주면서 네. 그래서 그 비용을 우리들이 내야 된다라는 식의 생각을 했던 것 같습니다. 네. 그래서 그걸 갖다 막아놓은 거죠. 더군다나 이렇게 아. 검정 비닐로 쌓아놓고 계량기까지 설치했음에도 불구하고 검정 비닐까지 쌓아놓는다는 것은 네. 이거는 완전히 사용을 하지 말라고 하는 엄포를 한 것인데 네. 이건 자, 여러분과 함께하는 뉴스파이터 이제 다음 얘기로 넘어가 보겠습니다. 글쎄요, 이거 뭐 적절한 비유가 아닐 수도 있습니다만 예전에 그 구두쇠 자린고비 얘기를 들으면 천장에다가 굴비 걸어놓고 그냥 밥 한 번 먹고 굴비 쳐다보고 그랬다 그러잖아요. 아무 소용이 없잖아요. 그런데요, 이런 일이 현대판에도 지금 벌어지고 있습니다. 홍순빈 아나운서. 네, 정말 바로 이런 일이 현대에 벌어지고 있습니다. 네. 보통 날씨가 더워지면 이 에어컨 커버를 벗기고 먼지를 닦고 네. 에어컨을 재설치할 준비를 하는데요. 네. 한 아파트 단지 일부 주민은 오히려 에어컨을 꽁꽁 싸매기에 바빴다고 지금 합니다. 저게 뭐예요? 그렇습니다. 이게 경비실에 설치된 에어컨인데 이 아파트 세상에. 주민 일부가 네. 경비원들이 에어컨을 사용하지 못하도록 꽁꽁 싸매놓은 겁니다. 아, 에어컨을 덮개로 덮어놓은 거예요, 지금. 그렇습니다. 게다가 아이고. 실제로 사용했을 때 전력 표시가 나오도록 네. 이 전력 계량기까지 밑에 이렇게 설치를 해놨다고 하네요. 아, 지금 행동을 했다는 게 그래서 저희 뉴스파이터 제작진이 애초에 이 분통이 터져서 이 글을 애초에 올리신 그래서 이 상황을 알려주신 분과 저희 제작진이 직접 통화를 해봤습니다. 이 얘기 들어보시고 이어가 보도록 하겠습니다. 택배차 들어갔는데 건물 비닐봉지 씌워져 있고 계량기가 달려있는 거예요. 그래서 에어컨이 가동되는 계량기가 도는 거죠. 이제 얼마를 썼는지 체크를 하겠다는 거예요. 네. 그래서 이제 이분은 이거 분명 인권 침해라는 생각이 드는 거예요. 예, 그리고 사실 경비 아저씨들이 그걸 틀고 앉아있을 시간도 없고, 네. 그리고 저희 경비 아저씨들은 TV도 없어요, 경비실에. 네. 네, 그래서 일밖에 안 하시는 분들인데 해봐야 얼마나 든다고 이렇게 하느냐. 저희 동 경비 아저씨는 하지 말라고, 우리한테 피해 간다고, 우리한테 뭐라 그러고 또 그런다고 하지 말라고 했는데, 이거는 그냥 넘어가면 안 될 문제인 것 같았죠.